자, 안녕하십니까. 고기파는 캠퍼 고캠퍼입니다. 자, 오늘은 날씨가 상당히 좋아요. 봄도 되고 해서 기운을 차리기 위해서 닭백숙을 준비를 했습니다. 그래서 오늘 불을 피워가지고 닭백숙 보통 한 1시간 정도, 1시간 이상 푹 과서 닭고기가 흐물흐물할 정도로 이렇게 해서 화력 좋게 해서 한번 끓여보도록 하겠습니다. 바로 불 피고 바로 요리 시작할게요. 약재만 먼저 넣고 끓여주고 있는데요. 약재를 좀 우려내고 그 다음에 물이 끓을 때 닭을 넣도록 하겠습니다. 가급적이면 처음부터 넣고 닭을 끓이지 마시고요. 닭을 기왕이면 물이 끓을 때 닭을 넣으시는 걸 추천드립니다. 젓가락 화력이 너무 좋습니다. 닭은 원래 이제 정육점에서 손질을 미리 해주죠. 근데 이제 저는 뭐 현장에서 손질하려고 갖고 왔는데, 저기면은 뭐 손질된 거를 이용하시는 게 아무래도 편하겠죠. 지방쟁이를 했습니다. 오. 구독, 좋아요, 알림 설정까지 부탁드립니다. 자, 그리고 얘는 제 할 일을 다 했기 때문에 걷어내겠습니다. 와우. 다리부터. 우와. 우와. 와. 한약재 맛이 기가 막힙니다. 와. 총각무. 다리는 자꾸 뜯어요.
도대체 얼마나 처먹는 게야? 아이고. 으쌰. 자, 얹어서 먹겠습니다. 김치하고 먹으면 소금을 안 찍어 먹어도 될 것 같아. 이거 총각무를 잘라왔는데 은근히 잘 어울리는데, 김치에다만 먹지 말고 이렇게 총각무에다 먹어도 맛있어요. 원래는 작은 닭, 연계닭을 500g에서 550g 뭐 요 정도 되는 닭을 백숙을 해서 드시면 맛있는데, 뭐 시중에서 판매하는 요런 1100g짜리 11호 닭도 맛있습니다. 그리고 아무래도 이제 장작불에다가 하다 보니까 센 불로 구워서 그런지 확실히 탱글탱글하고 맛있습니다. 정답입니다. 한 마리를 혼자 다 먹기는 배불러요. 이 새끼한테 입만 벌리면 거짓말이 자동으로 나와. 잘 먹었습니다. 닭 한 마리를 이렇게 푹 과서 한약재에 좀 넣고 끓여서 먹으니까 기운이 펄펄 나는 것 같아요. 오, 그러셨어요? 자, 다음에 또 좋은 영상으로 인사드리도록 하겠습니다. 감사합니다.